మరి అలాగే ఈ మూవీలో మరో హీరోయిన్ అయిన జాస్మిన్. సో తన ఏవి కూడా ఇన్వైట్ చేసే ముందు ఫస్ట్ తనని స్టేజ్ మీదకి ఇన్వైట్ చేద్దాం. జాస్మిన్ ప్లీజ్ వెల్కమ్. జాస్మిన్ గారు ప్లీజ్ వెల్కమ్. సో ఒకసారి కిందకి వెళ్ళి నిఖిత, చాలా మంది గెస్ట్లు ఉన్నారు అక్కడ. సోషల్ మీడియా గురించి, సోషల్ నెట్వర్కింగ్ గురించి, ఫేస్బుక్ గురించి, వాట్సాప్ గురించి, ట్విట్టర్ గురించి, ఇంకా మిగతా వాటి గురించి వాళ్ళ ఒపీనియన్ ఏంటి కనుక్కో. yes so ఫస్ట్ క్వశ్చన్, ఈ మూవీలో వన్ ఆఫ్ ది హీరో అడివిశేష గారు వాయిస్ కూడా మేము వినాలనుకుంటున్నాం. సో మీరు చెప్పండి, మీరు సోషల్ నెట్వర్కింగ్ లో, ఆన్లైన్ లో ఎందుకు ఉంటారు అసలు నార్మల్గా? సారీ, నా గొంతు పోయింది. జలుబు చేసిందండి? గొంతు పోయింది. పర్లేదండి, జలుబు చేస్తే ఆయన వాయిస్ ఇలా ఉంటుంది, ఇది కూడా అప్డేట్ పెడదాం. యా, నాకు యాక్చువల్గా పబ్లిక్ ప్రొఫైల్, ప్రైవేట్ ప్రొఫైల్ ఉన్నాయి. ప్రైవేట్ ప్రొఫైల్స్ ఫర్ ఫ్యామిలీ, ఎందుకంటే మా ఫ్యామిలీ అంతా యూఎస్లో ఉన్నారు. అండ్ ద పబ్లిక్ ప్రొఫైల్స్ టు అప్డేట్ అబౌట్ ద ఫిల్మ్స్ ఐ డూ. సో ఓకే, థ్యాంక్ యూ. అండ్ అలాగే మరో హీరో కూడా ఉన్నారు ఇక్కడ. సో మీరు చెప్పండి, మీరు ఎందుకు బేసిక్గా సోషల్ నెట్వర్కింగ్లో యాక్టివ్గా పార్టిసిపేట్ చేస్తారు? ఎందుకుంటాం, ఐ థింక్ ఫస్ట్ అండ్ ఫార్మోస్ట్ ఫేస్బుక్ అని మార్క్ జుకర్బర్గ్ తయారు చేసిన తర్వాత, అంటే ముఖ పుస్తకం అంటాం. ముఖాలను అంటే మనకి తెలిసిన వాళ్ళందరినీ పరిచయాలు పెంచుకోవడానికి లేదు ఇది. అండ్ నేను కూడా అదే చేస్తాను. మూవీస్, ఆర్కిటెక్చర్ అండ్ పెయింటింగ్స్, సో ఈ మూడిటిని ఫాలో అవుతుంటాం. కానీ మోస్ట్లీ ఐ థింక్ వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ వై ఐ డూ ఇస్ బీయింగ్ కనెక్టెడ్ టు మై ఫ్యామిలీ, మై ఫ్రెండ్స్. చాలామంది స్కూల్ ఫ్రెండ్స్, చాలామంది రిలేటివ్స్ హూ ఆర్ నాట్ ఇన్ టచ్, బిజీ అయిపోయాం, అందరూ కనెక్ట్ అవ్వట్లేదు. సో దాని మూలన ఐ థింక్ దట్స్ ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్. అండ్ ఫేస్బుక్ ద్వారా, అంటే ఫేస్బుక్ /కమల్ కామరాజు, దట్స్ మై ఐడి. అండ్ దాని త్రూ ఆల్ మై ఫ్యాన్స్ హూ వాచ్ మై ఫిల్మ్స్, హూ కమెంట్, హూ that's the only way I can connect to them. ఊహించండి, ఒక అది లేకపోతే ఏంటి అంటే there's no way I can connect to them. So wow, superb answer. Thank you so much అండి. So we have the beautiful Jasmine here and Jasmine garu please come. So ee సినిమాలో వర్క్ చేయడం, your experience. Well, good evening everyone, thank you for coming. It was great. I always felt as if I was home. Manju sir, Madhura sir, everybody made me feel very comfortable. Mahat, he was an amazing co-actor. We had fun. It was great. అంతేనా జాస్మిన్? దట్స్ ఇట్. ఓకే, థ్యాంక్ యూ. అండ్ ఎనీవేస్ మీ గురించి ఒక చిన్న ఏవి కూడా ఉంది. దిస్ స్మాల్ ఏవి అబౌట్ యూ. సో ఎస్, ఏవి చూద్దాం. ఏవి ప్లీజ్. జైపూర్లో హోటల్ మేనేజ్మెంట్ చదివిన ఈ బామ పాకెట్ మనీ కోసం తను చేసిన ఫోటోషూట్తో క్రిష్ వేదం తమిళ వర్షన్ అయిన వానంలో సింబు సరసన కథానాయికగా ఛాన్స్ కొట్టేసింది. సార్ మీకోసం వాళ్ళందరూ పరిచయం చేస్తాను, ఎందుకంటే ఆడియో ఫంక్షన్లో ఆడియో సంబంధించిన వాళ్ళని గుర్తు చేసుకోవడం అనేది, వాళ్ళు ఎవరో తెలియజెప్పాలి అనేది ఒక మినిమం ధర్మంగా నేను భావిస్తూ, ఫస్ట్ ఆఫ్ ఆల్ హేమచంద్రకి, వాడికి చాలా థ్యాంక్స్ చెప్తాను. నా తమ్ముళ్ళు అంటే వాడు అన్న అంటూ చాలా ఆప్యాయంగా పలికిస్తాడు. వీటిని పిలిచి ఒక మంచి బ్యూటిఫుల్ డ్యూయట్ ఉందరా అంటే వచ్చి పాడాడు. అలాగే అమ్మాయి వైష్ణవి, విజయవాడలో ఒక సింగింగ్ కాంపిటీషన్కి నేను జడ్జికి వెళ్ళాను. దాంట్లో అమ్మాయి విన్నర్. ఆ రోజు స్టేజ్ మీద నేను ఆవేశంలో ఈ అమ్మాయికి నేను అవకాశం ఇస్తున్నానని చెప్పి అనౌన్స్ చేశాను. తర్వాత ప్రొడ్యూసర్ డైరెక్టర్ ఒప్పుకుంటారో ఒప్పుకోరో అని చెప్పి ఆలోచించాను. పెద్ద మనసు మా మద్రాస్ శ్రీధరెడ్డి, అలాగే పిబి మంజునాథ్, మా డైరెక్టర్ మంజునాథ్, ఇద్దరు కూడా అమ్మాయి వాయిస్ విని ఓకే డన్ అన్నారు. సో అమ్మాయిని ఈ సినిమా ద్వారా సింగర్గా ఇంట్రొడ్యూస్ చేస్తున్నాను. అలాగే రమ్య బెహ్రా, దినకర్, నోయల్, చెప్పి నీ నవ్వుతో అమృతమేదో నాపై చల్లవే. అర్థం కానిది ఇంకెన్నో ఏవో అర్థం మనకు అవుతాయిలే, నీతో నేను నాతోటి నువ్వుంటే. నువ్వుంటే గుండెల్లోనే వదిలేస్తా ప్రాణాన్నే. నీ హృదయం నాదంటున్నా, నా కలలే
నీ నవ్వుతో అమృతమేదో నాపై చల్లవే అర్థం కానివి ఇంకెన్నో ఏవో అర్థం మనకు అవుతాయిలే నీతో నేను నాతోటి నువ్వుంటే I'm on a cloud nine, you're my sunshine, oh my charming baby. Your voice is lullaby, please don't say bye bye. Oh my, on a cloud nine, you're my sunshine, oh oh charming baby. Your voice is lullaby, please don't say bye bye. Oh oh darling angel. థ్యాంక్ యూ సో మచ్. హలో చెక్ సూపర్. హేమచంద్ర గారు థ్యాంక్ యూ సో మచ్, సూపర్, చాలా బాగా పాడారు. వైష్ణవి గారు థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. మేము పాడేది ఏం లేదు, ఇట్స్ ఆల్ ఇన్ ద కంపోజిషన్ అండ్ లవ్లీ లిరిక్స్ బై శ్రీరాశ్రీ గారు. ఒకసారి రౌండ్ ఆఫ్ అప్లాస్ ఫర్ ద లిరిసిస్ట్. బిగ్ రౌండ్ ఆఫ్ అప్లాస్ అండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. మూవీలోని ఫస్ట్ సాంగ్ మనమైతే లైవ్ గా విన్నాం, చాలా బ్యూటిఫుల్ గా ఉంది. మరి ఇప్పుడు సెకండ్ సాంగ్కి వెళ్ళిపోదామా? ఎగ్జాక్ట్లీ దానికంటే ముందు ఇందాక మంచి మనోజ్ భయ్య చెప్పిన ఆన్సర్తో ఈక్వల్ అయ్యి ఎవరైతే ఆన్సర్ చేసి ఫస్ట్ అప్డేట్ చేశారో లేడీస్ అండ్ జెంటిల్మెన్ చూద్దామా? పేజ్ ని, ది మూవీ పేజ్ ని లైక్ చేసి అప్డేట్ చేశారో లెట్స్ చూద్దాం. హావ్ ద విన్నర్ ఫర్ ద సెకండ్ క్వశ్చన్ ప్లీజ్. శ్రీచరణ్, కంగ్రాచులేషన్స్. శ్రీచరణ్ కంగ్రాచులేషన్స్. సో కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ శ్రీచరణ్ కూడా గెలుచుకున్నారు బికాజ్ మంచు మనోజ్ గారు చెప్పిన ఆన్సర్ తో తనే ఫస్ట్ First, మ్యాచ్ అయ్యి అప్డేట్ first. చేశారు కాబట్టి Okay. కంగ్రాచులేషన్స్ వన్స్ అగైన్. మరి ఇప్పుడు సెకండ్ సాంగ్ ఆడియో రిలీజ్ ఓకే, సో నెక్స్ట్ సాంగ్ ఆడియో లాంచ్ చేయడానికి స్వామిరారా డైరెక్టర్ గారు సుధీర్ వర్మ గారు, సో ప్లీజ్ వెల్కమ్. ప్లీజ్ వెల్కమ్ సార్. రౌడీ ఫెలో డైరెక్టర్ గారు కృష్ణ చైతన్య గారు, కృష్ణ చైతన్య గారు ప్లీజ్ వెల్కమ్. కార్తికేయ డైరెక్టర్ చందు మొడేటి గారు, సో ప్లీజ్ వెల్కమ్. హైదరాబాద్ నవాబ్స్ డైరెక్టర్ లక్ష్మీకాంత్ గారు అండ్ స్మిత గారు, స్మిత గారు ప్లీజ్ వెల్కమ్. మధుశాలిని గారు మధుశాలిని గారు ప్లీజ్ వెల్కమ్. అండ్ లేడీస్ అండ్ జెంటిల్మెన్ కో ప్రొడ్యూసర్ రాజ్ కందుకూరి గారు, ప్లీజ్ వెల్కమ్ ఆన్ ద స్టేజ్ సార్. డైరెక్టర్ మంజునాథ్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుతున్నాం. మధుశాలిని గారు, స్మిత గారు అండ్ కో ప్రొడ్యూసర్ రాజ్ కందుకూరి గారు. సార్ కొద్ది ఫార్వర్డ్. సో One శశి, group photo please. Yep. సో శశి సెకండ్ క్వశ్చన్ కూడా అడిగాం అండ్ ఆ క్వశ్చన్ కి ఆన్సర్ కూడా ఎవరు గెలుచుకున్నారో తెలుసుకున్నాం. మరి ఇప్పుడు అలాగే థర్డ్ క్వశ్చన్ కూడా అడిగేద్దామా? Okay. So third question అండి. When no one likes your comments on your post, how do you feel? ఎలా ఫీల్ అవుతారు? when no one likes or comments on your post, how do you feel? ఫేస్బుక్ లో మీ కమెంట్స్ గనక ఎవరు లైక్ చేయనప్పుడు మీరు ఎలా ఫీల్ అవుతారు? ఆప్షన్ ఏ ఇరిటేటెడ్, ఆప్షన్ బి సాడ్, ఆప్షన్ సి ఇగ్నోర్డ్, ఆప్షన్ డి షాక్డ్. ఆన్సర్ ఎవరిని అడుగుదాం? సో ఫస్ట్ ఆఫ్ ఆల్ మీరు లేడీస్ అండ్ జెంటిల్మెన్ ద మూవీ పేజ్ ని లైక్ చేయాలి. ఆ ఆన్సర్ తో ఎవరు ఫస్ట్ మ్యాచ్ చేస్తారో దే విల్ విన్ ద ప్రైజ్ ఫ్రమ్ కళామందిర్. మరి క్వశ్చన్ స్మిత గారిని అడుగుదామా? ఓకే, అడిగేసి. సో స్మిత గారు మీరు చెప్పండి, when no one likes or comments to your post, how do you feel? irritated, sad, ignored or shocked? మీరు పెట్టిన కమెంట్ ఎవరైనా లైక్ చేయనప్పుడు మీరు ఎలా ఫీల్ అవుతారు? ఇరిటేట్ గా ఫీల్ అవుతారా, సాడ్ గానా, ఇగ్నోర్డా, షాక్డా? ఫ్రాంక్ గా చెప్పమంటారా? ఎస్, మీ ఆన్సర్ ఒకళ్ళకి ప్రైజ్ తీసుకురాగలదండి. సో గిఫ్ట్ నన్ ఆఫ్ ది అబవ్. దట్స్ రియల్లీ ట్రూ, నన్ ఆఫ్ ది అబవ్. అంటే ఏదో పెట్టాం కదా అని ఎవరో ఏదో చేసేయాలి దాన్ని అని అసలు ఆలోచించను. ఇఫ్ ఐ ఫీల్ సంథింగ్ ఐ రియల్లీ వాంట్ టు పెడతాము. ఇఫ్ నోబడీ కామెంట్స్ ఇట్స్ ఓకే, నన్ ఆఫ్ ది అబవ్, సీరియస్లీ. ఓకే, క్వశ్చన్ పాస్. మధుశాలిని గారు మీరు చెప్పండి. నేను ఎప్పుడైనా ఏదైనా కమెంట్ కానీ ఆర్ ఎనీ స్టేటస్ అప్డేట్ that's very personal, so I don't want them to like or dislike, but yeah, if I mention or
I am directing it to one particular person, I want him definitely to like it, him or her, whoever that is. ఓకే సో irritated, sad, ignored or shocked? మీ ఆన్సర్ ఏంటి? ఇరిటేటెడా, సాడా? Because I'm irritated, probably I'll post something bad, but definitely I won't feel any of this because ఆన్సర్ అట్లీస్ట్ మీతో ఆడియన్స్ మ్యాచ్ అయ్యి గిఫ్ట్ గెలుచుకోవడానికి. irritated, sad, ignored, Shocked. Probably none. Yeah, I don't feel anything. Like it's okay. You want me to feel something? Yes. Like do you want me to feel irritated or ignored? ఏదో ఒకటి ఫీల్ అవ్వండి, ఎందుకంటే ఎవరికో ఒకరికి ప్రైజ్ వస్తుంది అందుకే. Probably none. Again, if you want me to feel something just for you, I'll probably be irritated. ఇరిటేటెడ్, ఫ్యాంటాస్టిక్. ఓకే, సో మధుశాలి గారి ఆన్సర్తో ఎవరైతే ఫస్ట్ మ్యాచ్ చేస్తారో మన పేజ్ లైక్ చేసి, ఏదైతే లేడీస్ అండ్ జెంట్మెన్ ద మూవీ పేజ్ని లైక్ చేసి ఫస్ట్ ఆవిడ చెప్పిన ఆన్సర్, ద ఇరిటేటెడ్ ఆన్సర్ ఎవరైతే చెప్తారో వాళ్ళకి కళామందిర్ తరఫున ఒక గిఫ్ట్ హ్యాంపర్ వచ్చేస్తుందండి. లెట్స్ సీ హూస్ ద విన్నర్. ఇప్పుడు కాదు, ఇంకా కొద్దిగా టైం ఉంది. సో ఫస్ట్ ఆఫ్ ఆల్ మన సెకండ్ సాంగ్ ఫస్ట్ టైం సాంగ్ని లాంచ్ చేయాల్సిందిగా కోరుదాం. ఓకే, సో సార్ ప్లీజ్ అందరూ కలిసి ఒకసారి, సుధీర్మ గారు ఒకసారి సార్ సెకండ్ సాంగ్ లాంచ్. ఫస్ట్ టైం అమ్మాయి పలకరింపుతో గుండెల్లో ఎదగుచ్చుకుంది. ఇన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేకు వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజే కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడు వచ్చినట్టు, ఓ దీవెనిచ్చినట్టు, పైనున్నలి కింద చేరినట్టు, ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం, ఫస్ట్ టైం అమ్మాయి పలకరింపుతో గుండెల్లో ఎదగుచ్చుకుంది. ఇన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేకు వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజే కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడు వచ్చినట్టు, ఓ దీవెనిచ్చినట్టు, పైనున్న మబ్బులన్నీ కాలి కింద చేరినట్టు, ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం.